నమస్తే, నేను మీ డాక్టర్ రఘునాథ్ రెడ్డి, శ్రీ సంజీవిని ఆయుర్వేద సూపర్ స్పెషాలిటీ, లోతుకుంట, సికింద్రాబాద్. ఇప్పుడు మనము నడుము నొప్పి గృహ వైద్యం గురించి తెలుసుకుందాం. చాలా సులభమైన చిట్కాలు చెప్తాను. నడుము నొప్పి అనేది సహజంగా వెన్నెముకకు సంబంధించిన ప్రాబ్లంని నడుము నొప్పిగా తీసుకుంటాము. ఎముకలలో, డిస్కులలో నరాలు ఒత్తుకోవడము, డిస్క్ కంప్రెషన్, ఇట్లా రకరకాల రీజన్స్ ఉంటాయి. అయితే కొన్ని సందర్భాల్లో కిడ్నీ స్టోన్స్ లాంటివి ఉన్నా, పీసీఓస్ ఉన్నా, అటువంటప్పుడు కూడా నడుము నొప్పి ఉంటుంది. కాబట్టి నడుము నొప్పి ముందుగా కరెక్ట్గా రూల్ అవుట్ చేసుకోవాలి. మధ్యలో ఉందా లేదా, కూర్చున్నప్పుడు, నడిచినప్పుడు వస్తుందా లేదా, ఇట్లాగా రూల్ అవుట్ చేసుకోవాలి. నడుము నొప్పి ఉన్నప్పుడు బ్లైండ్గా ఈ ట్రీట్మెంట్ తీసుకోవచ్చు. ఏంటంటే ఉదయము పరిగడుపున వెల్లుల్లిపాయలు, అంటే తెల్లబాయలు, వెల్లుల్లిపాయలు, గార్లిక్, లస్సును, ఇట్లా చెప్తూ ఉంటారు రకరకాల పేర్లు. ఆ వెల్లుల్లిపాయలు 1 నుంచి 3 చిన్న చిన్న పీసెస్ తీసుకొని వాటి తోలు ఒలిచేసి వాటి నోట్లో వేసుకొని నమిలి మెల్లగా మింగేయచ్చు, లేదా ముద్దలాగా చేసి మింగేయచ్చు. కొంతమందికి అట్లా వెల్లుల్లిపాయలు మింగేటప్పుడు గ్యాస్ ప్రాబ్లం వస్తుంది అంటారు. అటువంటి సందర్భంలో దాని చుట్టూ వెన్న లేదా నెయ్యి పూసి మింగొచ్చు. అలాగే ఉదయము సాయంత్రము గార్లిక్ తీసుకొని వాటిని దంచి ఆ రసం తీసి దాంట్లో ఒక 3-4 చుక్కలు నిమ్మరసం కలిపి ఆ లిక్విడ్ని వెన్నెముక పైన ఇలాగ పైన నుంచి కిందకి ఇట్లా క్లాక్ వైజ్ డైరెక్షను, యాంటీ క్లాక్ వైజ్ డైరెక్షన్లో కనుక పూసినట్లయితే తగ్గడం మొదలవుతుంది. మరీ సివియర్గా కనుక ఉంటే ఈ గార్లిక్, నిమ్మకాయ, ఈ రెండిటి రసం పూసిన తర్వాత వేడి నీళ్ళ కాపడం, లేదా వేడి నీళ్ళల్లో ముంచినటువంటి గుడ్డను పిండి దాంతో కాపడం పెట్టడం లాంటివి చేసినట్లయితే ఖచ్చితంగా ఈ వెన్నునొప్పి నుంచి క్రమేపీ రిలీఫ్ వస్తుంది. ఈ విధముగా ఈ గృహ వైద్యంతో మీరు నడుము నొప్పిని పోగొట్టుకోవాలని ఆశిస్తున్నాను. ఇంకా కొత్త కొత్త రెమెడీస్, చాలా వైద్యాలు ఇంటి దగ్గర చేసుకోవాలి అంటే మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.